자나 이러면 갑자기 어느 순간 소리가 막 이러는데 정말 거울 때 입에서 해주는 것도 좀 정국이 지금 알람 소리 애기 소리 아닌가요? 네, 애기가 그 어쨌든 걸린 목소리를 뭐가 있을까? 정국이 자는 거 좋아하고 직업도 좋아하고 거기 자다가 자는 거에 심취하면 근데 이거 입이 되게 벌린다 이렇게 벌려요. 사운드 안 들어가는데. 처음에 너 이러니까 완전히 진짜 이렇게 거기는 입을 벌리지. 입 벌리면 사실 탈락이긴 해요.